강철 깃발 점령 적군이 A 거점을 차지했네 A 거점을 무력화시켰군 아군이 거점 어드벤티지를 받았네 B 거점을 함락시켰군 파워 플레이 전 구역이 점령됐네 두 명째다 잘했어 여기서 만족하지 말게 암흑기엔 이런걸 재미있다고 표현했지 두 명째다 자네에 비친 산합군 워롭 적군이 C 거점을 차지했네 적군이 C 거점을 차지했네 B 거점을 무력화시켰군 적군이 C 거점을 차지했네 공격화시켰군 왈쥬 적군이 C 거점은 창피하군 공격화시켰군 Min2A vap 빨리빨리 적군이 C 거점에 비와 에이 ㄷㄷ 이 거점을 무력화 시켰군 C 거점 어드벤티지를 받았네 C 거점을 함락시켰군 파워 플레이 전 구역이 점령됐네 환정을 내리지 자네가 왜 아직도 탑사령관이 안 됐지? 자발라한테 얼마든지 전하게 내가 이런 말 했다고 말이야 자네가 왜 아직도 탑사령관이 안 됐지?